সওয়াবের নিয়তে কুনতা করলে, অখান কইন না নি আল্লার ওয়াস্তে, আল্লার ওয়াস্তে কইন না নি? কিন্তু প্রকৃতপক্ষে আপনার আমার সারাটা জীবন অইলো আল্লার ওয়াস্তে, আল্লার ওয়াস্তে না? যেমন আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে এমন এক অবস্থার উপরে থইয়া গেছইন, যদি নবীর বাতাইল দেওয়া রাস্তা মতো চলতাম পারি, তে আমরার পেশাব পায়খানা ইবাদত। সুবহানাল্লাহ। সুবহানাল্লাহ। আমরার পেশাব পায়খানা ইবাদত, আমরার বিবাহ শাদী ইবাদত, আমরার বাচ্চা কাচ্চারে কামাই করিয়া খাবানিটা ইবাদত। অর্থাৎ আমরার এমন কুনু কিছু নাই যেটা ইবাদত নায়। বলে, ই হকলতা আমরার ইবাদত অইবো কিলা? বলে, যে সময় ইতা হকলতা অইবো আমরার আল্লার ওয়াস্তে। অখান অইলো কোরআন শরীফর অউ আয়াত, قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين.